పండుగ చేసుకోవడం జరిగింది. అయినప్పటికీ రికార్డ్ చేసుకోవాల్సిన బాధ్యత మన ఈ మంత్లోనే మొత్తము ఏవైతే పనులు చేసిరో మంది డబ్బులు లేని కారణంగా ముందస్తుగా బిల్లులు తీసుకున్నాం. తొందరపడి వెంటబడడానికి బిల్లులు తీసుకున్నాం కానీ అది పొరపాటు. కాబట్టి వెంటనే రికార్డ్స్ తీసుకొని రికార్డ్ చేపించి బిల్లులు తీసుకోవాల్సిందిగా గౌరవ సర్పంచులకు పనిచేస్తాం. అదేవిధంగా రాత్రి కలెక్టర్ మేడం దగ్గర మీటింగ్ వెళ్ళడం జరిగింది. ఈ డాక్టర్ అంశం కూడా ఒకటి ఉంది. మరి దానిపైన క్లారిటీ లేదు. అయినా నాకు తెలిసిన విషయాలు మీ ముందు పంచుకుందామని చెప్తున్నాం. మనకి 20 గ్రామ పంచాయతీలో డాక్టర్ సంబంధించిన అన్ని తీర్మానాలు గౌరవ కలెక్టర్ మేడం గారికి సమర్పించడం జరిగింది. అక్కడ ఏం జరిగిందంటే తక్కువ జనాభా ఉన్న పంచాయతీల్లో తక్కువ హాస్పిటల్ పెట్టుకోమని చెప్పారు. కానీ ఆ హాస్పిటల్ ఏదైతే 10 HP 20 HP డాక్టర్లు మనకు పనిచేయమని డీలర్స్ సమాచారం ఇవ్వడంతో మనం ఖచ్చితంగా 39 HP 42 HP కొనాలని గౌరవ కలెక్టర్ మేడం గారు చెప్పడం జరిగింది. దానికి సంబంధించి విధి విధానాలు ఈ 2-3 రోజులుగా మనకు వస్తున్నాయి. మనకి ఈ మంత్ కూడా ఎవ్రీ మంత్ ఏ పంచాయతీకి అయితే డబ్బులు జమ అయ్యారో ఈ మంత్ కూడా అమౌంట్ వచ్చేసింది. మరి ఈ మంత్ కూడా జమ అయిపోతుంది. ఈరోజు బహుశా ఈరోజు సాయంత్రం వరకు లేకపోతే రేపు మనకు అమౌంట్ జమ అవుతుంది. ఈ జమ అయిన అమౌంట్లో మనం ఖచ్చితంగా 50% మాత్రమే డెవలప్మెంట్కి వాడుకోవాలి. ఏదైతే స్టేట్ పై కలెక్టర్ మేడం గౌరవ ముఖ్యమంత్రి గారి ఆదేశాలు ఏంటంటే 50% మాత్రమే నిధులు మనం వాడుకోవాల్సి ఉంటుంది. మిగతా 50% నిధులు ఇది కరెంటు బిల్లులే కావండి, శాలరీ మన డాక్టర్ లోన్ రిప్లేస్మెంట్ లోన్స్ కట్టాల్సి ఉంటుంది. 50%లో మనకు వచ్చే అమౌంట్ 50% లోన్లకు కరెంటు బిల్లులు శాలరీస్ వాడాలి, 50% డెవలప్మెంట్ వాడాలి. కొంతమంది సర్పంచులు ఈ 30 days ప్రోగ్రాంలో అన్ని నిధులు చేయడం జరిగింది. కానీ అది పొరపాటు. కాబట్టి ఎవ్రీ మంత్ మనకు డబ్బులు వస్తున్నాయి కాబట్టి దీనిపైన ప్రత్యేకమైనటువంటి నిఘా ఉంది. మనకు ఒక ట్రిబ్యునల్ కూడా గౌరవ ముఖ్యమంత్రి గారు ఏర్పాటు చేసినారు. కాబట్టి ఎవ్రీ మంత్ కూడా గ్రామ పంచాయతీలో చెకింగ్ అనేది ఉంటుంది. కాబట్టి ఎప్పుడైతే డబ్బులు వస్తున్నాయో అప్పుడు పారదర్శకత కూడా అంతే ఉండాలి. కాబట్టి గౌరవ సర్పంచులు ఇది గమనించాలి. ఎవరైతే ఈ గ్రామ పంచాయతీ నిధుల గురించి కానీ రికార్డు విషయం కానీ మేము ఎల్లప్పుడూ కూడా మీకు అందుబాటులో ఉంటాం. ఏ కార్యక్రమాలు చేయాలన్నా నేను ముందుంటాను. మీ క్రమాన్ని నేను సిద్ధము. ఏ విధంగా పనులు చేయాలి, ఏ విధంగా చేయాలనేది కూడా నేను కులశేఖరంగా మీకు చెప్పడానికి సిద్ధంగా ఉంది. అదేవిధంగా కరెంటు బిల్లుల విషయంలో మేము ఏం చేయలేని పరిస్థితి. గౌరవ ముఖ్యమంత్రి గారి మన మీటింగ్లో 16 జరిగిన మీటింగ్లో ఖచ్చితంగా కరెంటు బిల్లులు కట్టని పక్షంలో వారు ఏదైతే సర్పంచ్ల పైన చర్య తీసుకోవాలని గౌరవ కలెక్టర్కు ఆదేశాలు జారీ చేయడం. ఎందుకంటే డబ్బులు ఇస్తున్నాం, ప్రతి నెల మేము డబ్బులు ఇస్తున్నాం, ఎందుకు కరెంటు బిల్లులు చెల్లిస్తలేరు, వాళ్లకు మెమోలు జారీ చేయండి, నోటీసులు ఇవ్వండి అని తెలియపరచడం జరిగింది. ఈ మందుకు సంబంధించిన కరెంటు బిల్లులు కూడా ఒక 3 సర్పంచులు తప్ప మిగతా అందరూ కూడా జిల్లా కలెక్టర్ గారికి ఇవ్వడం జరిగింది. ఆ 3 సర్పంచులు కూడా ఈ రోజు రేపట్లో ఇస్తే బాగుంటుందని తెలియజేస్తుంది. నెక్స్ట్ మంత్ మీ గ్రామ బిల్లు అనేది తెలియజేయడం జరిగింది. మీటర్ కూడా కరెంటు బిల్లులు ఇస్తున్నారని గౌరవ కలెక్టర్ మేడం తెలిపినప్పుడు ఈ గ్రామ పంచాయతీలో మీటర్లు బిగిస్తేనే కరెంటు బిల్లులు ఇవ్వాలి. మరి అదేవిధంగా ఏ పంచాయతీ అయితే నెక్స్ట్ మంత్ మీటర్లు బిగిస్తారో ఆ గ్రామ పంచాయతీకే మనం కరెంటు బిల్లులు చెల్లించడానికి ఆస్కారం ఉంది. అయితే ఈ తర్వాత అన్ని రికార్డులను గ్రామ పంచాయతీ సెక్రటరీ కానీ సర్పంచ్ కానీ నిర్వహించడంలో జరిగింది. గతానికి గ్రామ పంచాయతీ మీద ప్రత్యేక దృష్టి చూసుకున్న రికార్డు లేనప్పటికీ కూడా మేము హైదరాబాద్ నుంచి తెప్పిస్తున్నాం కాబట్టి చేయడం జరుగుతుంది. దానికి సర్పంచులు మరి అందరూ కూడా చెప్తాను. దానికంటే ముందు దీనికి కూడా బిల్ పేమెంట్ సేమ్. గ్రామ పంచాయతీ తీర్మానం చేసి గ్రామ పంచాయతీ ఇవ్వమంటే గ్రామ పంచాయతీ ఇస్తాం. లేదు మీరు తీర్మానం చేసి ఎవరికైనా సప్లై చేయమంటే సప్లైకి ఇస్తారు. ఇది పూర్తి బాధ్యత గ్రామ పంచాయతీ. పేమెంట్ ఎవరికి ఇవ్వాలని వారే నిర్ణయిస్తాం. గ్రామ పంచాయతీ చెప్తా అంటే గ్రామ పంచాయతీకి మొదటి అవకాశం. లేదు నేను గట్ట ఇంకొకరికైనా తీర్మానం చేసి ఇస్తానంటే వాళ్ళకి అవకాశం. దానికి ఎంత మెటీరియల్ పడుతుంది, ఎంత పొడవు, ఎంత వేరు, స్థలం ఎంత రిక్వైర్మెంట్ ఉంటుంది అనేది మా నవీన్ మన ఇంజనీర్ చెప్తారు. ఇంజనీర్ మీరు ఎక్కడెక్కడ కావాలంటే ఆ విలేజ్లకు వచ్చి మనం మాట్లాడుకుని ఇస్తాము. దానికి బయటకి కూడా ఈ మధ్య వేరే వ్యక్తి వచ్చి కాంట్రాక్ట్ ఇస్తామని అడిగినా
అడిగితే మేము డైరెక్ట్గా మేము ఇచ్చేది కాదు, గ్రామ పంచాయతీ సహకరించాలి, గ్రామ పంచాయతీ తీర్మానం చేసుకొని వారు అంగీకరిస్తేనే మీరు ఇవ్వాలి తప్ప మా నుంచి కాదు. మీరు వెళ్ళి గౌరవ సర్పంచ్ గ్రామాలకు వెళ్ళి కలవమని చెప్పడం జరిగింది. ఆ బిల్స్ కూడా ఎట్లా వస్తాయని 3-4 స్లాబ్లలో వస్తాయని చెప్పడం జరిగింది. దానికి ఎంత మెటీరియల్ పడుతుంది, ఎంత పొడవు రూపాయలు 22 అర్జీనే చెప్తున్నాను. 16.5 మీటర్లు, విడ్త్ వచ్చి 16.5 మీటర్లు, లెంత్ వచ్చి 21 మీటర్స్. అయితే ఈ సైజులో మనకు ఇది కట్టాల్సి ఉంటుంది. అయితే ఈ క్రిమిటోరియంలో మనకి ఏమేమి ఉంటాయంటే ఒక ఆఫీస్ రూమ్ ఉంటుంది, అది 3.8 ఇంటూ 3.6 మీటర్స్. దాంతో ఒక చిన్న హాల్ ఉంటుంది 4.58 టు 3.6 తోని, ఒక జెంట్స్ టాయిలెట్, ఒక లేడీస్ టాయిలెట్, దాంతోపాటు ఒక బోర్వెల్ గ్రామ పంచాయతీలు చేసుకోవాల్సి ఉంటుంది. దాని తర్వాత 2 దిప్పుడు గల 2 చిన్న ప్లాట్ఫామ్స్ ఉంటాయి. దాని తర్వాత ఒక బర్నింగ్ ప్లాట్ఫామ్స్ ఒక 2 ఉంటాయి అన్నమాట. దీనికి మొత్తానికి పట్టాల్సిన మెటీరియల్ ఎంత పడుతుంది అంటే క్రిమిటోరియం మొత్తానికి సిమెంట్ వచ్చేసి 435 బస్తాలు పడుతుంది, శాండ్ వచ్చి 50 ట్రాక్టర్లు పడుతుంది, 20 mm మెటల్ 22 ట్రాక్టర్లు పడుతుంది, 40 mm మెటల్ 2 ట్రాక్టర్లు పడుతుంది, ఆర్ఆర్ మైదాన్ని 20 ట్రాక్టర్లు పడుతుంది, బ్రిక్స్ 24,000 పడతాయి, హెచ్బైఎల్సి 8 mm బాలు 83 లెంతులు పడతాయి, 10 mm బాల్ 76 లెంతులు పడతాయి, 12 mm బాలు 19 లెంతులు పడతాయి, 16 mm బాలు 32 పడతాయి, మైండింగ్ వైర్ 25 kgs పడుతుంది. ఎంఎస్ స్టీల్ ఐరన్ గేట్ 4.5 ఇంటూ 1.5 సైజ్తో ఒక పెద్ద గేట్ ఒకటి ఉంటుంది, 4 వెంటిలేటర్లు, ఒక 3 డోర్లు మన నార్మల్ సైజే, దాని తర్వాత 4 విండోస్ పెద్ద 1.5 ఇంటూ 1.2 సైజ్తో ఇవి ఈ రకంగా పడతాయి. అయితే దీనికి మొత్తం టోటల్ ఎస్టిమేషన్ కాస్ట్ వచ్చేసి 9,85,000 రూపాయలు ఉంది. ఈ 9,85,000 రూపాయలలో ఏమేమి వర్క్స్ అనేది డీటెయిల్ అది సెక్రటరీకి ఇచ్చారా సార్ అసలు కాపీ? ప్రతి ఊరికి ఎస్టిమేషన్స్ అయిపోయినాయి. ఈ ఎస్టిమేషన్ కాపీ నేను ఇస్తాను డీటెయిల్. అయితే ఐటమ్ వైజ్గా 35 ఐటమ్స్ ఉన్నాయి మొత్తం 9,85,000. దాంట్లోనే స్ట్రీట్ లైట్స్, సోలార్ లైట్స్ ఉన్నాయి, డిఫరెంట్ ఫెన్సింగ్ ఉంది, ఐరన్ గేట్, కంపౌండ్ వాల్ లేదు, ఫెన్సింగ్ ఉంటుంది, ఐరన్ గేట్ ఫెన్సింగ్ ఉంటుంది, మెయిన్గా ఆర్ట్స్ ఉంటుంది, ఒకటి వైకుంఠ ధామని పేరు పెట్టి చేసేది ఆర్ట్స్ ఉంటుంది. ఈ ఎస్టిమేషన్ కాపీస్ అన్ని అందరికి ఇండస్ట్రీస్ ఇచ్చి సర్పంచ్ గారికి ఇవ్వని చెప్తాను. థ్యాంక్ యూ. మంచి కార్యక్రమం చేపట్టినాం, ప్రజలు కూడా సంతోషానికి ఉన్నారు. సర్పంచ్ గెలిచి సరదాగా వికారాబాద్ ఉండాలని వస్తే కూడా ఎవరు అర్థయ్యారు. సర్పంచ్లకు ఒక మెరుపు అనేది వచ్చింది. ఎందుకంటే ఒక కార్యక్రమాలు చేస్తే గ్రామాలు పరిశుభ్రంగా అయినాయి. ఇంతకుముందు ఎక్కడున్న ప్లాస్టిక్ అక్కాలు ఉంటుండే, ఎక్కడున్న మోరీలు అక్కాలు ఉంటుండే, అవన్నీ చేసుకున్నాం. ఇక ఇంకొడుకుంటారు. ఈ ఒక కార్యక్రమం ఇంకా 100% అమలు కావాలంటే ప్రతి ఒక్క ఇంటికి ఇంకొడుకుంత అవసరం. ఆ ఇంకొడుకుంత లేని వల్ల రోడ్ల మీదకి వెళ్ళి నీళ్ళు పోయి దోమలయ్యి మనం చేసింది కూడా పరిశుభ్రంగా ఉండాలి. ప్రభుత్వం చేసింది కరెక్టే, కానీ ఈ ఇంకొడుకుంతలకు కూడా మనము బాత్రూమ్లో కట్టుకున్నాము. గ్రామాలంతా బాత్రూంలో మాదిరిగా ఎస్బీఎంలో ఎట్లయితే బిల్లులు ఇచ్చారో అట్లా ఇస్తే 100% సక్సెస్ అయితే ఇవి. లేకపోతే 20 గ్రామాలు కూడా ఒక ముఖం మనం రాసిస్తే ఆ వైకుంఠ గ్రామాలు కూడా మన ఈ 5-6 నెలల లోపల అయిపోతాయి. మనకు మంచి పేరు వస్తుంది, గ్రామంలో మంచి పనులు అయినట్టు ఉంటుంది, సర్పంచ్కి మంచి పేరు వస్తుంది. ఈ ఒక మంచి పనికి ఎవరమైనా చేద్దాం. ఎందుకంటే మొన్న 30 రోజుల కార్యక్రమంలో ప్రతి ఒక్క మెంబర్ సహకరించాడు, ఉప సర్పంచ్ సహకరించాడు, ఎంపీటీలు సహకరించారు, అందరూ సహకరించిన. అయితే సర్పంచ్ ఒక్కడు ఏం చేయరు. ప్రజలను కలుపుకొని మనం కూడా నెల మనకు డబ్బులు పెడుతున్నాయి అంటున్నారు. ఆ డబ్బులు వస్తే కూడా ఉదాహరణకి ఖర్చు పెట్టకుండా ప్రజలకు నలుగురు చెప్పిందే వినాలి. ఇక మనం ఇప్పుడు ప్రజల మనసులం ఎక్కడ కాకుండా మన ఇష్టం మొత్తం పెట్టకుండా నలుగురు అన్నట్లే దాన్ని అభివృద్ధికి పెట్టుకొని మన గ్రామాలను మంచిగా సాయశక్తులు అభివృద్ధి చేసుకుంటూ ఈ యొక్క 5 ఏళ్ళ మండలానికి మంచి పేరు తెచ్చుకొని మన అవినీతి లేని సర్పంచ్లుగా అందరము గ్రామాలకు సహకరించమని మీతోటి తెలియపరచుకుంటూ
ఈ యొక్క ఉపాధి హామీల ఇప్పుడు కొంత కొట్టమని చెప్తున్నాం సార్. దానికి ఏమన్నా మీరు కలెక్టర్ అడిగితే ప్రత్యేక గంట ఏమన్నా ఉంటే ఎస్బీఎం ఇచ్చినట్టు వాడు పని చేసుకున్నాడు వారం మిగిలి నెలలు. కానీ సమాజం అంటే ఎవరు ఆగరు, కట్టోడు కూడా కట్టుకోరు. పైసలు లేదు, గరీబ్ మనుషులు ఉండాలి. వాళ్ళకి ఆ మెటీరియల్ కొనడానికి కూడా పైసలు లేవు. కాబట్టి ఆ యొక్క ఏమన్నా స్కీములు మీకు ఉంటే ప్రత్యేక విధంగా తొందరగా వాళ్ళ కట్టుకున్న వాళ్ళకు డబ్బులు ఇప్పించడం ఏర్పాటు చేస్తారని తెలుసుకుంటూ మీ అందరికీ మళ్ళా ఈ యొక్క కార్యక్రమాలకు మండల స్థాయి అధికారులందరూ సర్పంచులకు తోడ్పాటు కావాల్సిందిగా సహకరించగలరని మా యొక్క ఏమైనా సర్పంచులు కోపంలో అనుకుంటారు కూడా కానీ అధికారులు ఈ సేవలో పెట్టి ఈ సేవలో వేసి పెట్టి మమ్మల్ని మంచిగా మంచి పేరు ఎత్తించేది మీ చేతి ఉన్నది. మేమేమో సర్పంచుల వ్యక్తి కాలం లేదు మా సార్, కలం పదం మీకున్నది. కావున సర్పంచులకు అంత మంచి పేరు తేవాలంటే మీ చేతిలో ఉన్నది. కావున సమయానికి పనిచేయడం తెలియజేసుకుంటూ ఈ యొక్క అవకాశం ఇచ్చిన పెద్దలకు నమస్కారం చేసుకుంటూ సెలవు తీసుకుంటున్నాను. మనం ముందు ఉండాలనే ఉద్దేశం నాకున్నది. మండలు ప్రతి ఒక్క పని గవర్నమెంట్ తలపెట్టిన ప్రతి ఒక్క పని కూడా మనం చేసే బాధ్యత సర్పంచులనే కానీ ఎంపీటీసీలే కానీ ఎవరే కానీ ఎవరికి ఉన్నంత పని మనం చేయవలసిందే. అన్ని పనులు ఒడగొట్టుకుంటే ఈ వైకుంఠ ధామం ఒకటి ఇంకోటి ముందర కూడా ఒడగొట్టుకుంటే మీ సమస్యలు ఏమైనా ఉంటే కూడా నా దృష్టికి తీసుకుని అందరం కలిసి కలెక్టర్ దగ్గర పోదాం. ఒకటి మీకు ఎప్పుడు నేను సహకరిస్తాను, అందరం కలిసి కరెక్ట్గా పని చేద్దాం. మండలికి మనము కాకపోతే మంచి పేరు తెచ్చుకోవాలి, ముందు నాలే చెప్పిన పని ముందు చేసుకోవాలని ఉద్దేశం. ఏదో ఒక సభకు ఆహ్వానించినందుకు చాలా ధన్యవాదాలు ప్రభుత్వానికి, మండలాలకు, అధికారులకు. అదేవిధంగా ఇక ముందు కూడా జనరల్ బాడీ కూడా ఆహ్వానిస్తే మాకు తోచిన సలహాలు ఇవ్వగలుగుతాము. అందుకు ప్రభుత్వానికి, వ్యవస్థకు కూడా ధన్యవాదాలు తెలుపుకుంటూ ఈ 30 రోజుల కార్యక్రమంలో మనము రోజు కష్టపడి అధికారులు ప్రభుత్వం ఇచ్చిన సూచన ప్రకారము ఎంతో చక్కగా గ్రామాలను అభివృద్ధి చేసుకోవడం జరిగింది. ప్రతి పనికి గ్రామ సెక్రటరీ కానీ, నోడల్ ఆఫీసర్స్ కానీ, సర్పంచ్ కానీ, ఇతర అధికారులు కానీ చక్కగా సహకరించినందుకు వారికి అందరికీ హృదయపూర్వక అభినందనలు తెలుపుకుంటూ, ముఖ్యంగా అవగాహన అనేది ఇంకా మన జనాభాలో ఒక 55% వచ్చింది, ఇంకా 45% రాలేదు. దయచేసి ఏదైతే ప్రభుత్వం నుంచి ఏదైతే సబ్సిడీగా పొందుతున్నారో ప్రజలకు అవగాహన చేసిన కూడా కొంతమంది మేము ఎందుకు చేసుకోవాలి, మేము కట్టుకోము అని చెప్తున్నారు. ఇంతకుముందు కొంతమంది సర్పంచులు ఆవేదన చెప్పిండ్రు. ఇప్పుడు అదేవిధంగా మన మండల్ సర్పంచుల ప్రెసిడెంట్ చెప్పినట్టు, అదేవిధంగా మాధవరెడ్డి గారు చెప్పినట్టు, మాధవరెడ్డి గారిని నేను చూశాను ఒక వీడియోలో వాట్సాప్లో. రాత్రి 5 గంటలకు ఆయన డ్యాన్స్ చేసుకొని తన గ్రామం చుట్టూ తిరుగుతున్నాడు. అదేవిధంగా మా ఊళ్ళో కూడా మా గ్రామ సర్పంచ్ అదేవిధంగా 5:30కు మేము అనంతగిరి గుట్ట పోటీ నిలవడం జరుగుతుంది. దీనికి కొద్దిగా సర్పంచ్లో కొన్ని అధికారాలు ఇవ్వాలని మండలాధికారులు ఏంటంటే ప్రభుత్వం ఇచ్చేదాన్ని ప్రభుత్వం చెడగొట్టాలా, ప్రభుత్వం పేరు చెడగొట్టాలని కాదు. కానీ మంత్రులకు భయం లేదు. ఇంకా ఈ 30 రోజుల ప్రణాళిక కాదు, 360 రోజులు కాదు, మా పీరియడ్ అయిపోయినంత వరకు గ్రామాలు చక్కగా ఉంటాయి కాబట్టి అదే ఎవరెస్ట్ మనం ముందుకు పోలిక ఉంటుంది. కాబట్టి ఈ అవగాహన సదస్సుకు పిలిచినందుకు, మమ్మల్ని ఆహ్వానించినందుకు, ఈ అవకాశం ఇచ్చిన పెద్దలకందరికీ నేను అభినందనలు.